안녕하세요. 리리커의 김신일입니다. 오늘 읽을 이탈리아 가곡은 크리스토프 글룩이라고 하는 작곡가 분이 작곡한 spiage amate, 사랑스러운 해변 이라고 하는 곡인데요. 같이 읽어볼까요? spiage, amate, spiage에 쥐 두 개가 있는데요. 두 개의 쥐는 좀 세게 발음을 하셔야 됩니다. spiage, amate 그냥 spiage, amate 하면 쥐가 하나밖에 안 되기 때문에 주의하셔서 발음 하시고요. ove, talora, ove talora, lidol, el apostrofo 같이 읽으셔서 lidol mio, ove talora lidol mio 이렇게 발음 하시면 됩니다. lieto, sagira, sagira, sagira. 여기도 g가 두 개 나오죠. 그리고 이 알 발음은 많이 굴릴 필요는 없습니다. lieto sagira, rusheleti. 한 단어입니다. rusheleti. ove si mira. cuando infiora il grine. cuando infiora il grine. c는 왜 써있을까요? il sen. chiari fonti. chiari, ch가 앞에 오면은 기 발음이 납니다. chiari fonti. ove si baña. ove si baña. gn 발음. 발음하기 좀 힘든 자음이죠. ove si baña. erbe incui. erbe incui. 이 구이는 이탈리아에서 좀 느리게 발음을 합니다. incui. 왜냐하면은 qi 라고 하는 단어가 또 있기 때문에 그것과 이제 대조가 되게 하기 위해서. erbe incui. posa le piante. posa. posa 하시면은 안 됩니다. 자는 아니고, z도 아니고, s도 아니고, 사전을 보면은 불순한 s라고 되어 있는데요. z 발음이 납니다. posa le piante 이렇게 발음하시면 되고요. voi piatoze a un core amante. 제가 발음하는 것을 자꾸 듣다 보면은 이 s 발음들이 항상 문제가 되는데 이것도 piatoze. 그런데 piatoze 그냥 불편하니까 z 발음으로 많이 하시는데 절대로 그렇게 하시면 안 됩니다. piatoze a un core amante. dite. dite는 이제 말을 하라는 얘기거든요. 3인칭 복수인데요. 이런 경우에는 이 발음이 길게 발음이 됩니다. dite voi que fa il mio ben. dite voi que fa il mio ben. 이거 붙여서 읽으셔야지. 이 음표에 다 들어갑니다. dite, dite voi que fa il mio ben. dite voi que fa il mio ben. sc 이 발음은 sh 이 발음이 난다고 말씀드렸죠? 루셀레티, 스피아쥐에 아마아테, 오베시바냐, 오베시미라, 오베사지라 오베라는 말이 영어로 웨어입니다 어디, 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 뭐 이런 얘기가 계속 반복이 되죠 오베시미라, 모습, 비추는 곳, 어디, 오베사지라, 이 거니는 곳, 님이 거니는 곳, 돌아다니는 곳 사지라라고 하는 단어가 그런 거거든요 오베시미라, 오베사지라, 디테, 얘기해 주세요 디테, 보이, 게, 파일, 미오벤 미오벤은 영어로 얘기하면 Darling 정도 되는 겁니다 내 사랑 뭐 이런 노래는 간단하죠 가사도 간단하고요 잘 붙여서 레가토 잘 하셔서 노래하시기 바랍니다 오늘 읽은 크리스토프 글룩 이라고 하는 분의 스피아쥐 아마테 사랑스런 해변이었습니다 감사합니다